จ๊ะเอ๋ พี่น้องป้องปาย กราบสวัสดีเด้อพี่น้องป้องปายเบิดสุผู้สุคน พี่น้องยินดีต้อนรับเข้าสู่ช่องสองผัวเมียหาอยู่หากินพี่น้อง วันนี้ออกหาอยู่หากินอยู่ไสวะเอ้ย หากินอยู่บ้านนาคำเด้อพี่น้อง มื้อนี้มาหาอยู่หากินอยู่บ้านนาคำ อยู่บ้านอาร์ตี้สว่างจ้าพี่น้อง มื้อนี้กะเป็นมื้อเฮ็ดน้ำข้าวปุ้งข้าวปุ้นพี่น้อง เฮ็ดน้ำข้าวปุ้นเนาะมื้อนี้เนาะ เฮ็ดน้ำข้าวปุ้นเฮือนอาร์ตี้สว่างจ้าเนาะพี่น้อง ไปเบิ่งว่านางเตรียมอะไรยังไงไว้แน่เนาะพี่น้องเนาะ แต่ว่าสะออนมะขามต้นนี้พี่น้อง มะขามเพิ่นเป็นฮ่มดีดีเด้อพี่น้อง 4 เมตรคูณ 4 เมตรเพื่อนกันไป สวัสดีจ้าพี่น้อง มื้อนี้มาบุญเด้อจ้า มาบุญ เนี่ย มื้อนี้มื้อเกียรติ บ่เล่าก็สิมานะ ห่อข้าวต้มขนม มาห่อข้าวต้มขนมเนาะแม่ใหญ่ เลยมื้อนี้จ้าว่ามาสวยเลยได้นี่เนาะ หรือว่าสวย ไปเบิ่งแล้ว ก็ยังรอขายผักอยู่นะฮะ ส่วนแม่นางตุ๋ยก็ยังไปขายหมูอยู่ ก่อนหาน้ำมันมาทาเลย โอ้ย น้ำมันก็ได้อยู่ได้อยู่ตะกี้บักข้าว เราขัวใจขนม ขัวใจขนมพี่น้อง น้ำมันก็จักมีบ่มีเด้อหาบอก หมากพร้าวกับอีหยังนี่ หมากพร้าวกับน้ำตาล คิดว่าหมากพร้าวผสมถั่วเหลือง โอ้ ขัวใจหมากพร้าวพี่น้อง ขัวให้มันหอม ธรรมดาแหละต้มแต่ว่าน้ำข้าวปุ้น เด้ ต้มน้ำร้อนไว้ให้เอาอาดคั่วไก่มาให้เนี่ย เป็ด คุณจับเอาไปเอาเป็ดมา ไก่จักโตเฮ้ย แปดโต ไก่จักโต น้ำข้าวปุ้นน่ะไก่จักโต บ่เอาไก่ตายห่าเด้อ เอาเป็ดมาให้น้ำมันจะแซ่บ เอาเป็ดให้น้ำข้าวปุ้น เฮาบ่เคยเด้ เขาเจ้าเอาเป็ด จะบ่ได้ น่ากินบ่พี่น้อง หอมหอม หอมแฮง รถเพียง รถเพียง เอาอยู่เฮ้ย หมากม่วงกินบ่ หน่วยใหญ่ๆ หนึ่งมา เปลี่ยนกันอยู่ รอขัวใจก่อนพี่น้อง จังสิมาห่อนำกัน เอาเฮ้ย คือห่อใส่แล้วนี่ หึ ตุ๋ยนะ มาแล้ว ก็ไอ้แขกว่ะ เอา อันนี้อีหยังนี่ กะข้าว ข้าวบด อ๋อ เฮ็ดจังซี่บ่ จ้า คิดว่าหนูอัด เอา ก็บ่ทันได้นัว เอาแม่นบ่ นี่จ้า เอาคิดว่าสิใส่แบบนี้ ก็บ่ทัน เฮ็ดเสี่ยว เจ้าพายกระเป๋าตัวนี้ขี่รถมาผู้เดียว เจ้าบ่ย้านผู้บ่าวลัดบ่ ฮะ พาบักน้อยๆไปเล่น พาไป จะไปตับมา พากันลบกองกันเนี่ย สุวัดบ้านโชคนั่น ขู่ คือจังหวะกลับมาแล้ว กลับมาแล้วพากันไปใหม่ นี่มา นี่มา โอ้ โอ้ ไปตำมาในใส บ่ได้ตำ มาแล่นไก่ทางละสิเบรก เบรกแรกมันมาไกลแล้วว่าสิไปแล้ว ไปแล้วล้มปะงางลงซะ เอา อับยับ ทุกเลยกูสิว่าเฮ็ดหยังกับปุ้นแตกจนหมดโป๊ยเลย เอาสิว่า รถล้มกันเลือดใหญ่ขาดลง เลือดเลือดไก่ เลือดวันนี้มันคือบ่เป็นหยัง ไม่ใหญ่อะไรใหญ่ถามๆแล้วเป็นหยัง เดี๋ยวแม่นเราแข็งแฮงพี่น้อง แม่ใหญ่ อัด ไปไว้ที่เจ้า ว่าเอาซื้อกับไปบุญบ้านใหม่ ว่าเขาจะไปตัดกระโปรงก็จะ อยากได้เสื้อ ป้าไปซื้อเสื้ออยู่บ้านป้าติ้วพุ่น บ้านป้าติ้ว เออ บ้านป้าติ้ว บ้านป้าติ้ว คือไปซื้อไกลแท้ เสื้อมันมีแต่อยู่พุ่น เสื้อแบรนด์นะเฮ้ย เออ นั่นนะครับ แบรนด์ กรี๊ด เออ สิใส่มามื้ออื่นหะบ่ แล้ว นวดแม่แป้งนะแม่เสี่ยว บ่ได้ ยังบ่กินได้มื้อนี้ เอา กินกะกะออเป็นหมูบ่กินน้ำมือ บ่ ไข่หมู ไข่หมู โล อ๋อ หมู 20 โล เมิด เบิดบ่ นาง 5-6 โลเบิด เอาไปเอาเครื่องใจเอาไป เออ เขาขาใหม่เลยตัวนี้ ขามื้อใด มื้อนี้แหละ ขาเป็นสองตัว สองตัวเด้อเฮ้ย มื้อเช้าเขาคั่วไปแล้วตัวหนึ่ง แล้วทางเขาเอาไปให้ใช้ เพิ่นก็ไปเอา 10 โมงนี่ เขาก็มาคั่วใหม่อีกตัวหนึ่ง เพราะว่าหมูมันบ่เป็นราคาพี่น้อง เขาก็เลยคั่วเอา ไข่หมู คั่วขายเอา สองคนละสาม โลละ 100 ลาวนั่นคั่วหมูตลอด ได้เห็นลาวน่ะคั่วบ่อยๆ ขึ้นมาแน่ เอามันนั่นนะ เบิ่งให้แน่เด้อ มันมีเด็กน้อยอยู่ เพิ่นลืม เออ แล้วมันนะบ่เอา สิ่งเจ้าของเปิด น่ะเอา แม่ใหญ่ ถามแหน่ เจ้าอายุจักปี บ่จัก บ่าวอ้อยน่ะเป็นหลานเจ้าบ่ หรือว่าเป็นหยัง ลืมล่ะ บ่าวอ้อยน่ะ หลาน อ๋อ หลานอัน ลูกแม่งม อันหลานเขยข้อยน่ะไปเอาแม่เฒ่าเขา แม่เอากาดมาบ้านนี่ เอื้อยเขานี่หลานของ อ๋อ แม่ กาดเราไปเอาเมียใหม่ อันบักอ้อยก็ลูก ลูกของเมียใหม่ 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 หลานของเมียใหม่ เขาก็นับถือ ยายจึงยอมก็มาเอา อ๋อ โดย แต่ว่าแม่ใหญ่บ่จัก บ่จำอายุตัวเองบ่ได้เนาะ บ่ได้ เดี๋ยวว่า 104 ปี ข้อยว่า โอ้ ข้อยว่าแล้วได้ 100 แล้วบ่จักเด้อ ซ้ำ เอามาส่งให้กิน อยู่แม่ใหญ่ ไป ม่วนอยู่ แจ้งบ่ แจ้ง ปี๊ดแจ้ง ย่างไปย่างมา ไป หือ ไปอีว่าไปส่งไปมา หมู่พาย่างย่างเขาถามกูเลย ย่างฮอดพี้ มาก่อนนะครับพุ่นยังก็ยังย่างย่างมา เฮ้ย โต๊ะคือบ่ไปหลับเราซะ ปี๊ด ใกล้เด้อเฮ้ย ตั้งแต่บ้านไอ้เสี่ยวมาพี้นั่น ถ้ามันหลายคนมันพอย่าง บ่ มันหลายคนไปโรงเรียนกันนะ เจ้าคือแข็งแฮงแท้แม่ใหญ่ เจ้าคือแข็งแฮงแท้ ปี๊ด เว้ย ก็เนาะ หัวใจมักหมอลำ เว้าก็เว้าได้พี่น้อง เวลาเป็นหมอลำบ้านใดน่ะ เห็นลาวโลดแม่ใหญ่นั่น เออ เห็นนะ ข้อยว่าปี๊ด เจ้าคือเก่งแท้ เจ้าว่าบ่ม่วนบ่ บ่ม่วน ลำเรื่องนี้บ่ม่วนโสเภณี บ่คล่อง น้อง ปี๊ด แม่ยกเขาให้จ้างบ่ แล้วหมอลำบ้านใดก็ลาวก็ไป พี่น้อง ใกล้ใช่ไหม ลาวก็ไป ลาวไปนำเขา ลาวจ้างรถเขาไปหรือว่าเขาให้ไปนำซื่อๆ แม่ใหญ่ จ้างแล้ว บ้านน้องเคย 50 บาทพุ้น โอ้ 50 บาท โอ้ น้องชิโน 50 บาท โอ้ย เลยบัดมารับไปในบ้านจะโมงนะ บัดนี้ลาวบ่ได้นอน แล้วลาวไป แล้วลาวเบิ่งหมอลำ ลาวนั่งเบิ่ง 50 บาทเลย เพราะว่า บ่ คนนั้นบุญก็กินซีนบ่ได้ว่าจังซี่แบบนั้น เอ้า ไอ้บดบ่อันนี้น่ะ มันคือบ่อันนี้ ยังสิไปขายผักอยู่นั่นน่ะ ใส่น้ำน้อย บ่ มันจะแก่เนาะ มันบ่ละเอียด ขายดิบขายดี ผักเฮ้ย ปี๊ด เบิ่งแหน่เฮ้ย เขานั่นเท่าใดรอบแล้ว ขายผักนั่น รอบเมื่อเช้านี้รถซาเล้งเลย เขาเอาเงินไปไว้อยู่ไส โอ้ยให้ได้เขาได้ เงินให้จ้าง ไม่ใช่ ไม่ใช่คนนำใจ อันเด้ อยู่ในกระตุก เอาเงินก่อนเลย บัตรคำ แต่ก็เจ้าก็อยากซื้ออยู่ได้ แม่นบ่ แล้วมันบ่ละเอียดนะ มันเป็นอย่างนี้อยู่ แม่เสี่ยว จักหน่อยเฮาลงไปปลาโป่งเนาะ บ่แม่น มันจะว่าอันนั้น มันข้าวตอกแก่ บ่ มันบ่นิ่มเลย ข้าวตอง อันนั้นข้าวบดแล้วเอาโลนห้าละฮอน เอานี่เนาะ เด็ดนี่เนาะ เออ นี่ไอ้เครื่องเขาบดให้แม่นบ่ เออ เอามันคือบ่ละเอียดเครื่องน่ะ ข้าวบดอ่อน มันบ่ทันเคยบดจักเทื่อบักลี่ ข้าวบดมันต้องเป็นแป้งนิ่มๆ อ๋อ ข้าวบดบอก ข้าวบดแก่แน่ อีน้อย บ่ไปซื้อแป้งมา มุมนี่มันสมาขาวแท้ๆ เอาแป้ง ไป ซื้อไปอัดแป้งข้าวเหนียว เอาแป้งมาป่นเนาะ เอาแป้ง อยู่นี่นะ มันบ่ ไปไหม กำติดซ้ำน่ะ เอาไปตำไหม แล้วมันเฮ็ดนี่แหละ แต่ว่ามัน ตำบ่อยู่ ตำพวกกาแฟปะ บ้าบ่ คั้นโลดเฮ้ย มันก็ละลายเอง เจ้าคั้นไปคั้นมานะ หาแม่มันก่อน เอาเงินมาแม่มันก่อน อันนี้น่ะเนาะ เป็นอันเนี้ย อันเนี้ย มันจะคือข้าวเปียกเนาะ มันบ่ละเอียดพี่น้อง เราต้องซื้อแป้งมาป่น เพราะว่าให้เครื่องเขาบด ให้เขาบดบ่ละเอียดเด้พี่น้อง ถ้าแม่นบ้านเฮาเฮ็ดแล้วก็ตำใช่ไหม เฮามาตอกเนาะ ตำใช่ไหม เฮามาตอก แต่ว่าบ้านเฮาก็เขาบดลงชิ้นน้อยก็มันก็บ่ได้ว่ากันแบบนี้ได เขาเละบดน้ำมันเละครับ เละน้อยๆเลย คือกันกับแป้งเลย เขาเฮ็ดนะ ถ้าน้ำบดแหละนะ น้ำปาดทีละมันแล้ว บ่าวน้ำ บ่าวน้ำ แม่ใหญ่ลาวย่างขึ้นมาวังหมอลำ หมอลำเรื่องบุญ หมอลำเรื่องเฮือนไอ้แก้วมื้อนั้นน่ะ ลาวย่างขึ้นมากับหมู่ลาวอะ จะแม่นบอกเก่ง ก็นั่นแหละ ลาวสิมา ย่างลัดมาบ่ ย่างตามทางนี่แหละ ยันวันละมานี่เลย ลาวสมาเก่ง ตบมือให้เด้อ โอ้ยเฮ้ย ก็หมอลำ หากะย่างคือกูบักอันถาม แม่ใหญ่นี่ใด เจ้าอยากขึ้นนะแม่ใหญ่ เฮาก็อยากขึ้น เฮาก็อยากขึ้นต้นมะขามเมื่อกี้นี่พี่น้อง ว่าใครหน้าใครดำกระบุนว่า พี่นา พี่นา แล้วสิบ่จับจักตัดเข่าบ่ มันบ่ได้ มันบ่ได้ เฮ็ดจังได๋ซะบัดนี้ เอาโคกมาตำ โอ้ย คือเก่าแล้วมันมีน้ำ มีเครื่องบดอยู่ มีแต่เครื่องปั้นน้อยแหละ มันก็สิได้ เอาปั้น ปั้นเอาเท่าน้อย เออ เออ ล่างๆ เอาแล้วมา มันสิปั้นได้บ่เว้ย มันปั้นบ่ได้ใด เครื่องปั้นเขาสิตายนะ มันบ่ได้ เออ น้ำ ตำเอาดีกว่า ข่อยว่าเอาโคกน่ะมาเปลี่ยนกันตำ เพราะว่ามันเข้าบดยาก อันนี้มันบ่แม่นบดละเอียด มันนะเฮ้ย อย่าไปตำมากเรียกออกมา 6 โมงเลยจะแม่นชา โอ้ย จะแม่นหนาวพี่น้อง บ่เห็นสิเอา หนาวแฮงอีหลี เฮ้ย มื้อเช้านี่ 13 องศา ลมก็แฮงๆ พี่น้องมื้อนี้ ทั้งลมทั้งหนาว ปี๊ด บุญบ้าน อุ้ย มันสิอะไร บุญบ้านอาร์ตี้ หนาวพี่น้อง บุญบ้านอาร์ตี้หนาว เบิ่งกระเดียวกัน โอ้ย เป็ดก็มีแต่ออกจากถุงเลย บ่ ยังบ่ได้อะไร เซ่หลังบ้าน เบิ่งนี่เนาะ ถ้าแต่เก่าเขาใส่นั่นนี่มันเหนียว ถ้าใส่น้ำหน่อยเดียวมันก็ได้แล้ว อันนี้เขาบ่ติดกัน แม่นบ่ มันเป็นแนวใดเอ่ย มันเป็นมิดๆ คือข้าวปลายแม่นบ่ มันแง่ๆ มันนี่คือข้าวปลาย มันคือข้าวปลายพี่น้อง เออ ปกติเขาบดให้มันต้องเนาะ มันต้องละเอียดได้ เอาเข้าเครื่องบด แต่นี่เอาเข้าเครื่องบด แค่เขาตำเลยต่อ ไปบดไหม ไปบดไหม ห่อแล้วมัน บดในบ้านนี่บ่แม่ใหญ่ เครื่องบดน่ะในบ้านนี่บ่ อุ้ย นั่นน่ะ ในเฮือน อ๋อ เทื่อละ 20 บาทบ่ บ่ได้เช่า ของตัวเอง ของเจ้าของ โอ้ย มันบ่ติดกันซ้ำพี่น้อง แหลกๆ โลด มันบ่ติดกัน มัน เฮาก็เลยสิปั่นพี่น้อง เอาใส่เครื่องปั่น สมมุติว่าเฮานึ่งเป็นขนมกันมาก่อนเนาะ มันเป็นเม็ด ถ้านึ่งมันก็บ่นั่นเว้ย ถ้านึ่งมันก็บ่ เปียกก็บ่ได้ บ่เนี่ย มันบ่ติดซ้ำน่ะ บ่ ตำออกไปหน่อย แต่ปั่นบ่ได้ก็ตำเอาก็ได้ ตำครกมาตำตึงบ่เฮ้ย ตำเอานะเฮาว่า อัดเธอบ่มีโคกใหญ่หวะ ลองแตะ เออ หั่นเด้ แล้วบ่นี่นั่น ลองปั่นเบิ่งก่อนซะ ลองแตดเบิ่งก่อน ลองแตดเบิ่งก่อน แตด เฮ็ดเล็บกะมันบาดเจ็บ แตด มันแตดเบิ่งดู แตดเบิ่งดู น้ำเอาขึ้นให้ค่อยแน่นี่ มันบ่ได้บ่ มันปั่นบ่ได้ มันเละแล้ว เปิดดูตุ้ย เปิดนั่นเลย ถ้าว่ามัน บ่ มันบ่ได้ล่าง เช็ด กระดาษ เช็ดเด่นกระดาษ เอามัน กระดาษทิชชู่เช็ดโลด มันก็ปั่นเท่าไหร่สิน้อยนี่ มันก็แล่นอยู่ดอกเตอ กว่าสิได้กินพี่น้องเอ้ย บ่แม่นเรื่องง่ายๆ คือมาอีก แล้วก็จะได้กินซ้ำ ใครเรียกถอนอยู่ในโรงเรียนอะไรเนี่ย หลายบาท เขาสิให้น้ำอ่างบ่ บ่ต้องขุดดินลงตู้ เขาสิให้นา เขาปูนดิน อ๋อ ฮะ นี่ไง โอ้ย นี่นะ ซื้อใหม่อีกแล้วบ่ ใส่ไหม อนุญาตเด้อพี่น้อง เอามือ แซ่บ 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 แซ่บพี่น้อง มันแห้งหวานคัก หวานกำลังดีเลย เขาว่าบ่ต้องเพิ่ม ใส่เกลือหน่อยหนึ่ง แซ่บ แซ่บ มันเหนียวเลย มันก็แล่นอยู่นั่นเด้นะ อุ้มลุ่ม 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 เว้าคือหมา พอได้ไหมเนี่ย ใส่เข้ากับ ข้อยว่า ตอนนั้นเนาะ ข้อยว่าเจ้าใส่หลายโพด ลองเอาออกอีก เอาทีละน้อยละน้อยเอา เอาโคกมา มันหลายโพด โคกมา อ่ะ โคกมาลองเบิ่ง ถุงตรง นาง ถุงตีน สิได้อยู่ เพราะว่านางได้สาม ฮะ คลิป โอ้ย มื้อน่ะคลิปละ 3,000 2,000 แล้วก็พันเท่าไหร่ 1,800 1,900 เอาเนาะ ใส่ในคลิปเดียว สั่งดิ ต่ำมันก็สิได้อยู่บ่แบบ จะเป็นถนัดเนาะ ก็ถนัดเลยเนาะ ถนัดแท้ๆ เอาตามเธอละสั่น โอ้ย เอาออกแม่ อีนั่น เครื่องปั่นนั้น มันบ่ได้มีไฟ ตุ้ย มันบ่มีไฟก็ย่านมันน้ำมันเข้า เฮ้ย เช็ดก่อนเด้ออาด ยังต่ำเลยนะ เครื่องนะ โปะเลยนั่น คันเว้าเรื่องจับสากจับ คันเว้าเรื่องจับสากจับหยังนี่ อย่ามา นี่ก็ มา มา มาทันได้เลยชั่วโมงเด้อ อ่ะ มานี่ สรุปก็คือได้ตำเอาพี่น้อง สรุปก็คือได้ตำเอา น้ำขอหาเจ้าแน่ จะเป็นลังๆ นี่ออกไปแล้วจะเอามาต้มมาตำมาใส่ ปูนใหญ่ออกมา ใช่กับไปหาอีกแล้วคืนนะ มันบ่ได้นะ มันปั่นบ่ได้ โหล ลาวเครื่องใหญ่มา ง่ายมัน เครื่องใหญ่มันกับ เครื่องห้าง มันบ่ไปซื้อเครื่องมาใส่มันว่ะ เครื่องห้าง มันบดห้ามบ่ได้ มันบดอันนี้ นี่อยู่เว้ย เออ ตำเอานี่นะ ตำเอานี่แล้ว มันแหลกอยู่แม่เสี่ยว แหลกนะ ตำกระเบือยังแหลก จนเท่าตำกระเบือมันเอาแป้งผสม ได้อยู่ ล้างไหมอ่ะ โคกน่ะ เออ อยู่ในรถ เอารถให้กุญแจ เด้ รถเฮาก็ได้อาร์ต พุ้นแล้ว กุญแจเสียบอยู่พุ้นแล้ว กุญแจเสียบอยู่ในรถ เอาหมวกเฮาออก เป็นข้าวเหนียวมาผสม ไปซื้อแป้งข้าวเหนียวมาผสม สีขาว ตำ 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 มันไปแล้วนะ มันมีอยู่ ตำพี่น้อง ส่วนใส่หั่นแล้ว แล้ว คั่วแล้ว แล้วใส่แซ่บๆเลย มัน ความมันความหวานกำลังดีเลย มือฉันก็สิยม มีสากซกกับสากจะตัดแตกนะมื้อนี้นะ เสียมลาพาจากแล้วพี่น้อง โคก เออ สาก ติดตามตอนห่อคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณเด้อที่เขามารับชมพี่น้อง ขอบคุณทุกกำลังใจทุกการติดตามนะพี่น้อง ฝากดูโฆษณาเนี่ยเด้อพี่น้องเด้อ เอาไปเย็บอยู่ซกกับมีดเลยเนาะ ไปแล้วพี่น้อง สวัสดีครับผม ติด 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 บ้านอาร์ตี้สว่างจ้าพี่น้อง จ้า